ރަށްރަށާ ގުޅުވައިގެން އާއްމުންގެ ދޫތަކުން ދެކެވެމުން އަންނަ ވާހަކަތަކުގެ ތެރޭގަ ގިނައީ އެރަށެއްގެ ބަޔަކު މޮޔަކަމުން ކޮށްފައިވާ ކަންތައްތައް ކަމަށް ބުނެވޭ. އެހެން ނަމަވެސް، މިފަހަރުގެ ޕްރޮގްރާމްގަ ގެނެސްދޭން މިއުޅެނީ މުޅިން ތަފާތު ކަމެއް. އެރަށާ ގުޅުވައިގެން ދިމާކުރުމުގެ ގޮތުން ވިޔަސް ނުވަތަ ތައުރީފް ކުރުމުގެ ގޮތުން ވިޔަސް ދައްކަމުންދާ މި ވާހަކަ ގުޅެނީ ހުރިހާ ދިވެހިންހެން ބޭނުންކުރާ ކާއެއްޗަކާ. ފަހަރުގަ މިއީ މިގޮތަށް ދެކެވޭ ވާހަކަތަކުގެ ތެރެއިން ކާއެއްޗަކަށް ނިސްބަތްކޮށް ދެކެވޭ ހަމައެކަނި ވާހަކައެއް ވުމަކީވެސް އެކަށީގެންވާ ކަމެއް. ކާއެއްޗަކާ ގުޅުވައިގެން މި ވާހަކަ ދެކެވެމުން ދާއިރު އެ ހާދިސާ ގޮސް ގުޅެނީ ހަފްތާގެ ދުވަހަކާ. ފަހަރެއްގަވެސް މިއުޅެނީ ތިޔަ ބޭފުޅުންނަށް އަރަތެއް ކިޔާދޭކަށް ނޫން. ދައްކަން މިއުޅެނީ މުޅި ރާއްޖޭގަވެސް ހޮނިހިރު ދުވަހާ ގުޅުވައިގެން އެ ބައެއްގެ ނަން ކިޔޭ އޭދަފުށީ ހޮނިހިރު ބަތްޕެނުގެ ވާހަކަ. ބަތްޕެނަކީ މުޅި ރާއްޖޭގަވެސް ބޭނުންކުރާ ސިއްހަތަށް ފައިދާހުރި މީރު ބުއިމެއް. އެކަމަކު މި ނަން ރާއްޖޭގެ ވަކި ރަށަކާ ގުޅުވައިގެން މިހާ ބޮޑަށް މަޝްހޫރުކަމެއް ހޯދުމުގަ ސަބަބުތަކެއް ހުންނާނެ ކަމީ ޤަބޫލުކުރަންޖެހޭ ކަމެއް. ޕްރޮގްރާމްގެ ފަރާތުން އޭދަފުށީ ހޮނިހިރު ބަތްޕެނާ ދިމާޔަށް މިސްރާބް ޖަހަން ޖެހުނު ސަބަބަކީވެސް އެއީ. 3000 މީހުންގެ އާބާދީއެއް އޮތް ބާ އަތޮޅުގެ ވެރިރަށް އޭދަފުއްޓަކީ މުޅި ރާއްޖެއަށް ބަލާއިރުވެސް އެންމެ ތަރައްގީ އެއްރަށޭ ބުނެވޭ ވަރަށް އުމްރާނީ ތަރައްގީ ދަނީ ފެންނަމުން. އެހެން ނަމަވެސް، އޭދަފުއްޓަށް ލިބިފައިވާ އުމްރާނީ ތަރައްގީއާ ފޭލިވިޔުމުގަ ހޯދި ކާމިޔާބީތަކާ، އޭދަފުށީ ފުޓްބޯޅަ ޓީމް ފުރަތަމަ ޑިވިޝަންގަ އޮވެ ދެއްކި މޮޅު ކުޅުމަށްވުރެވެސް ބޮޑަށް މީހުން ދައްކަމުން އަންނަނީ ހޮނިހިރު ބަތްޕެނުގެ ވާހަކަ. މިއީ ޒަމާނުއްސުރެ ދެކެވެމުން އަންނަ އާދަޔާ ހިލާފް މަޝްހޫރު ވާހަކައެއް. ހޮނިހިރު ބަތްޕެނަކީ ދެން މި އަސްލުގަ އޭދަފުށީގަ ދެން ވަރަށް މަޝްހޫރު ވާހަކައެއް. އަނެއް މުޅި ރާއްޖޭގަ އޭދަފުށީ މީހުންނަށް ނިސްބަތްކޮށް ދެކެވެމުންދާ ވަރަށް މަޝްހޫރު ވާހަކައެއް. ދެން އެ ވާހަކަ އަސްލުގަ މި ތަފާތު ގޮތްގޮތަށް ދެކެވޭ. ދެން އަޅުގަނޑަކަށް ސީދާ އެއީ މިހެން ހިނގި ކަމެކޭ އެހެން ދަންނަވާކަށް ނުކެރޭނެ. ދެން ކުރީ ޒަމާނުގަ މިރަށުގެ ބޭފުޅުންގެ ފަރާތުން ލިބޭ މައުލޫމާތުތަކާ، ދެން އަދި އެހެން ބޭފުޅުންގެ ފަރާތުން ލިބޭ މައުލޫމާތުތަކުގަ ބައެއް ފަހަރަށް ހީވޭ މި އެއް ހޮނިހިރުން ކައްކާ ބަތްޕެން އަނެއް ހޮނިހިރަށް ބަހައްޓަނީ މިކަހަލަ ގޮތަށް ހީވޭ. ދެން ނޫނީ އެ ހަމަ ހޮނިހިރު ދުވަހު ބަތްޕެން ކައްކާ ހަމަ ހޮނިހިރު ދުވަހު މިސާލަކަށް ހެނދުނު ކައްކާ ހަވީރު ބޮނީއޭ، ނޫނީ އެވަގުތު ކައްކާ އޭގެ ގަޑިއެއްހާއިރު ފަހުން، ނޫނީ ކުޑައިރުކޮޅެއްގެ ފަހުން ބޮނީއޭ، އެކަހަލަ ގޮތަކަސް ބާނަ ކުރެވޭ. ދެން އަސްލު ސީދާ މިއީއޭ މިގޮތަށް ހިނގާފަ އޮތް ކަމެކޭ އެހެން ބުނެދޭން ތަންކޮޅެއް އުނދަގޫ. ދެން މީގަ އަސްލުގަ މިކަން މިރަށުގަ މި މުޅި ރާއްޖޭގަ ސުވާލު ދެ ވައްތަރެއް. މި އެ ހޮނިހިރު ބަތްޕެނާ ދެން މި ކަށިކެޔޮ އަޅާގެން މި ކައްކާ ބަތްޕެނަކާ. ދެން އެ އަސްލުގަ ތަރައްގީވެގެން އޭތި މި ހިސާބަށް. ދެން އަސްލު ހޮނިހިރު ބަތްޕެނޭ މީގެ އަސްލު ތާރީހީ ގޮތުން އެއީ ކޮން ސަބަބެއް މެދުވެރިވެގެން ދެކޭ ވާހަކައެއްކަން އެހެން ސީދާ ދަންނަވަން ވަރަށް އުނދަގޫ. ހުރިހާ ގޯއްޗަކު އެއް ނުކައްކާ ވަކި ބައެއް ކައްކަނީ ގިނައިން. އަހަރުމެން ހަނދާން ހުންނަ ފެށިއިރު ވަކި ބައެއް ކައްކަނީ. އެ ކުރީގަ ކައްކާ އެވާ ބަތްޕެން މިދޯ. އެ ބަތްޕެން ކައްކާ ގޮތަށް. ބަތްޕެން ކަނީ މެންދުރަށް ކައްޓާ މަހާ ބަތްޕެނާ ރިހަ ހަކުރާ. އަހަރުންނަށް ފެންނަނީ ހޮނިހިރު ދުވަހު ނުކައްކާނެ މިރަށު. އަންނަ ހީވަނީ. އެއީ އެ ބަތްޕެނާ ދެން ހެދިކާ އެއާ ކާ އުޅެނީ. އެ ހޮނިހިރު ދުވަހު. އޭދަފުށީ މީހަކު ކޮންމެ ތަނަކުން ފެނުނަސް ބަތްޕެނުގެ ވާހަކަ ދައްކަން ބޭނުންވާ މީހުން ގިނަ. މިއީ ހޯރަފުށީ މީހުންގެ ފަންކާއެކޭ އެއްގޮތަށް ވަކި ކަމަކަށް ނިސްބަތްކޮށް އެންމެ ފަސޭހައިން ބުނެލެވޭ ބަސް. ހާއްސަކޮށް ހޮނިހިރު ދުވަހެއްގަ އޭދަފުށީ މީހަކާ ބައްދަލުވެއްޖެނަމަ، ކޮންމެވެސް ގާގަނޑެއް އެ މީހަކާ ދިމާއަށް ނައިސް ނުދާނޭ ބުނެވޭވަރަށް ދިމާކުރުން ވަނީ އިތުރުވެގެން ގޮސްފަ. ކުރީ ޒަމާނުގެ ބޭފުޅުން ފަރާތުން މި ވާހަކަތައް އިވޭ ގޮތުގަ އެދުވަސްވަރު ސަރުކާރުގެ ނޫނީ ދައުލަތުގެ އިއްޒަތްތެރިން މިރަށަށް ވަޑައިގެންފަވެސް މި ހޮނިހިރު ބަތްޕެނަށް ހިއްޕަވާ ނޫނީ އެ ފަރިއްކުޅުމުގަ ބޭނުންކުރައްވާ. ދެން މިކަހަލަ ކަންތައްތަކެއް ވެސް ހިނގިކަމަށް މި އަޅުގަނޑުމެންނަށް މި ތުންތުންމަތިން މައުލޫމާތު ލިބޭ. ދެން އޭގަ ސީދާ އެ ހިނގާފަ އޮތްކަމެކޭ އެހެން އަޅުގަނޑަށް ހަމަ ވަރަށް އުނދަގޫ ދަންނަވަން. ދެން މާލޭގަވެސް އަދި ރާއްޖޭގެ އެހެން ހިސާބުތަކުގަވެސް އޭދަފުށީ މީހުންނަށް ހާއްސަކޮށް އޭދަފުށީ މީހަކަށް ވެއްޖެއްޔާ މި ހޮނިހިރު ބަތްޕެނޭ ނޫނީ ހޮނިހިރު ބަތްޕެނަށް ނިސްބަތްވާ ބަޔެކޭ އެއީ ދެން ވަރަށް ޚާއްޞަ ބަހެއް. މުޅި ރާއްޖޭގެ އެންމެން ބޯ އެއްޗެއްގެ ނަން އޭދަފުށީ މީހުންނާ ދިމާއަށް ކިޔަން ޖެހުމުގަ ސަބަބުތަކެއްވެސް ހުންނާނޭކަން ޔަގީން. އެހެން ނަމަވެސް، ތޯތޯ ޕްރޮގްރާމުން ކުރި މަސައްކަތުން 80 އަހަރު މަތީގެ ތިން މީހުންނާ ބައްދަލު ކުރިއިރުވެސް، މި ނަން އޭދަފުށީ މީހުންނާ މުހާތަބްކޮށް ކިޔަން ޖެހުނު ސަބަބެއް އެ މީހުންނަކަށްވެސް ސީދާ ބުނާކަށް ނޭނގޭ. ދެން އެއީ އިހުގެ ގަވާއިދު ވިއްޔަ. ވަކި ގޮތަކަށް ނޫން، ވަކި ކަމެއް ހަމަޖެހިގެނެއް ނޫން. ދެން އިހުގެ މުސްކުޅިންގެ އާދަކާދައެއް. އަހަރުމެން ހޭލައިގެން އިރުގަ ހޮނިހިރު ދުވަހަށް ބަތްޕެން ކައްކައިފަ ބިންބިތިލޭތި ކައްކާ ބޯކިބާޅާ ހުނި ހަކުރު ފަތުފޮޅި ޖަހާ ވެސް ހަދާނެ އަހަރުމެން މަންމަމެން ވެސް ކުޑައިރު. ހޮނިހިރު ދުވަސް ވަކި ހާއްސަކޮށް ފާހަގަ ކުރާނެ. އެއީ ދެން ވަކި ނުބައިވެގެން ނުވޭ ބަތްޕެން، ނުބައެއް ނުވޭ. މިހާރު މިއަދު ކައްކާ ބަތްޕެން މާދަމާ ބުއިމުގައި ހުތެކޭ ނުކިޔާ. އެހެން ނަމަވެސް އެމީހުން ވެސް ބުނަނީ ބަތްޕެން ނުބޯ ހަނދާނެއް ނުހުންނަ ކަމަށާ، އެއީ އެމީހުންގެ އެންމެ މީރު ބުއިން ކަމަށް. ހޮނިހިރު ބަތްޕެނާ ގުޅުވައިގެން މީހުން ވާހަކަ ދައްކާއިރު، އެއް ހޮނިހިރުގަ ކައްކާ ބަތްޕެން އަނެއް ހޮނިހިރުގަ އޭދަފުށީ މީހުން ބޯކަމަށް ބުނިނަމަވެސް، ޒަކަރިއްޔާޔާ ހައްވަގެ އިތުރުން ރާބިޔާވެސް އެކަމަށް އެއްބަހެއް ނުވޭ. އެމީހުން ބުނަނީ އާއްމުކޮށް ބަތްޕެން ބަހައްޓަނީ ދެތިން ދުވަސް ވަންދެން ކަމަށް. ހަތަރު ފަސް ދުވަސް ވަންދެން ބަހައްޓާ. އެންމެން ވެސް ބޯނެ ކާތަނަށް ލީމަ. މާ ދުވެފަ އޮންނަނީ. ދެން ހޮނިހިރު ދުވަހަށް މީރަ ހަވީރަށް ބޯކިބާ އަޅާނެ. މިއަދު އަޅާނެ މާދަމާ ހެނދުނު ބަތްޕެނާ ލައިގެން. މެންދުރު ހާއްސަކޮށް އެއްޗެހި ކާނެ. ބިންބިތެލޭތި ކައްކައިފަ. އޭރުގަ ބިންބި ލިބެންޏާ. ހުކުރު ދުވަހު ކައްކަނީ އެ ބަތްޕެން. ކައްކާ ހުކުރު ދުވަހު ހޮނިހިރު ދުވަހު އެ ބަތްޕެން އެންމެންނަށް ވެސް ހުރިހާ ގޭގަ ވެސް އެ ބަތްޕެން ބޯނެ. އަސްލުގަ އެ ހޮނިހިރު ދުވަހު އެ ބަތްޕެން ބޯނީ. އެއީ ކަމެއް ވެގެން ކަމެއް ނުދަންނަ. އެއީ ވާހަކައެއް ނޫން. އެއީ ދޮގެއް. ކައްކަނީ ފަތިހާ ކައްކާ އަނެއް ދުވަހު ވެސް ކައްކަނީ ކޮންމެ ދުވަހަކު ވެސް ކައްކާ ބަތްޕެން. އެހެން ބައެއް ދުވަސް ދުވަހަށް ހުރޭ ދެ ދުވަހަށް ވެސް ބަތްޕެން. އެހެން ހޮނިހިރު އަނެއް ހޮނިހިރު ނުކައްކާ ބަތްޕެން. އެއީ ދޮގެއް. އެއީ ހަމަ ކިޔާ އެއްޗެއް. ދުވަހަށް ކައްކަނީ. އެ ފިނިވީމަ ކާނީ ބަތްޕެން، ހޫނު ބަތްޕެނެއް ނުކާ ވަރަށް. ފިނިވީމަ މީރި ހަކުރު ލައިގެން ހުނި ލައިގެން ގިނައިން ކަނީ. ނަމަވެސް ރާބިޔާޔާ އޭނާގެ އާއިލާގެ މީހުންނަށް ބަތްޕެން މީރީ ގިނަ ދުވަހު ކައްކާފަ ބެހެއްޓި ވަރަކަށް. ރާބިޔާ ބުނީ އޭނާޔަށް މީރީ ބަތްޕެން ހުތްވި ވަރަކަށް ކަމަށާ، ހަތަރު ފަސް ދުވަހުވެސް ބަހައްޓައިގެން ބޯ ކަމަށް. ބުރާސްފަތި ދުވަސް ކައްކާ މިއުޅޭ ތިން ހަތަރު ދުވަސް ވަންދެން ބަތްޕެން ބަހައްޓާ ހުތް ކޮށް ކޮށްގެން އޭރުގަ ބޯނީ. އޭދަފުށީގެ ތާރީހު ބަތްޕެނާ ގުޅިފައިވިޔަސް މިއަދު އެރަށުގެ މަސްރަހު ފެންނަނީ މުޅިން ތަފާތުކޮށް. އެއް ޒަމާނެއްގަ ކާބަފައިން ބޮޑު ލޯތްބެއް ދިން ބަތްޕެނާމެދު މިއަދުގެ ކުދިން އެއްވެސް ހާއްސަކަމެއް ނުބަހައްޓާ. ނަމަވެސް މިހާރުވެސް މުސްކުޅި ފުރައިގެ މީހުން ދޭތެރެ ދޭތެރެއިން ބަތްޕެން ކައްކައިގެން ބޯކަން ފާހަގަ ކުރެވޭ. ވެސް ބަތްޕެން މީރު. އަހަރުމެންނަށް ބަތްޕެން މީރީ ހަކުރު ލައިގެން ހުނި ލައިގެން. ބައްޖެއް ވެއްޖެކަން ހުހެއް ނުކުރަން. ކުއްޖަކު ބަލިވިޔަސް ހަމަ ކައްކައިދޭ. ބަތްޕެން ހަމަ ރަނގަޅު. އޮލަކޮށް ހަމަ ކައްކަނީ ޅަހަނޑުލު. މިގޭ ކުދީނަށް މީރު. މިގޭ ބަފާ މީހާ ވެސް ނިކަން މީރުވާނެ. އޭދަފުށީގެ މަޝްހޫރު ހޮނިހިރު ބަތްޕެން އެރަށާ ވަކިވެ ގޮސްފައިވާކަން މިހާރު ފެންނަމުންދާ މަންޒަރުތަކުން ވަނީ ޔަގީންވެފަ. އެ ބަތްޕެން ކުރިން ކައްކަމުން އައި ގޮތަށް ނުކައްކާއިރު އެކަން އުވިދިޔައީ ކިހާ ހިސާބަކުންތޯ ސުވާލު ކުރުމުން އެކި ފަރާތްތަކުން ދިނީވެސް އެކި ޖަވާބު. މައުމޫނު ވެރިކަމުގަ ހުއްޓާލި. އޭރުގަ ދެން އުޅެވެންޏާ އަހަރުމެން ކުދީން ކުޑަ އިރުގަ އަހަރުމެން މި ރެހިކޮޅު ގަރުދިޔަކޮޅު އެއްޗެހި. ދެން މުހައްމަދު އަމީނު ދައުރުގަ ދިނީ ފަސް ކުޅަނދު ފުށްވިއްޔާ. އެ ފަސް ކުޅަނދު ފުށްވެސް މިހިރަ އޭގަ ހުންނަނީ ކުޑަކުޑަ އެތިކޮޅެއް. ހުއްޓާލި ސަބަބެއް ބަތްޕެން ނުކައްކަނީ މިރަށުގަ މިހާރު. އެއީ ހުއްޓުނު ކަމަކީ. ބަތްޕެން ކައްކަން ނުކެރެނީ އަންހެން މީހުން. މަށަށް ބުނެވެނީ. ބަތްޕެން ކެއްކުން ހުއްޓާލީ، އަހަރުމެން ހުއްޓާލީ މި ޗައިނާ ހަނޑޫ ގެންނަން ފެށުމުން. އޭގަ ކަމު ނުދަނީ ބަތްޕެން އެގޮތަށް. އެ ރޯދަމަހުވެސް ކައްކަން ޖެހެނީ ހަމަ މި ޅަހަނޑުލުގަ. މިހާރު ކައްކަން ޖެހެނީ ބައެއް މީހުން ވަރަށް ނުބައި، ވަރަށް ނުބައި ޅަހަނޑުލުގަ ބަތްޕެން. ބަރުމާއިން ހަނޑޫ ގެނައިރު ވަރަށް ބަތްޕެން ކައްކާ. ބަރުމާ ހަނޑޫ ގެނައިރު. މި ޗައިނާ ހަނޑޫ ގެންނަން ފެށިފަހުން ބަތްޕެން މަދުކުރީ ކެއްކުން. ބަތްޕެނުގެ ނަން އޭދަފުށީ މީހުންނަށް ހަރުކޮށް، ހަޖުލަކަށް ހަދައިގެން ކިޔަންޖެހުނު ސީދާ ސަބަބު ނޭނގުނަސް، ޒަކަރިއްޔާ ވަނީ އެކަމާ ގުޅިގެން ދައްކާ ވާހަކައެއް ޕްރޮގްރާމާ ހިއްސާކޮށްފަ. މަލާމާތަކަށް ވާންޖެހޭ ބުނަތަ ބުނާ ބައެއް މީހުން ބުނޭ މިރަށުގަ މި ވިޔާ މީހުން އުޅެނީ. ވިޔާ މީހުން ތާނގަނޑެއް ކައްކާނެ. އެއީ އުއިގަނޑުގަ ކާއްތާ ފެންގަނޑެއް. އޮލަކޮށް ބިންބީގަ ނޫނީ ހަނޑުލުގަ މިކާ އެއްޗެއް ކައްކާނެ. އެ ކައްކާވެ އެ މިހާކާރު އެއްޗަކަށް އަޅާފަ ހުންނާނީ. އެ ކިޔާނީ ފާޑުގެ ނަމެއް ކިޔާނީ. އެ ޖައްސައިގެން ބޮނބި ކިޔާ އެއްޗެއް ހުންނާނެ. މި ހަދާ ހިތާދު މި ހަދާ ހުންނަ ބޮނބެއް އެއީ. އެ ބޮނބި އެ އުއިގަނޑުގަ މި ކަންތައް އެއީ ތާންލަނީ. ތާންލަނީ ކިޔަނީ. އެއީ އުއިގަ ތާން ޖަހަނީ. އެއީ އެއަށް ބައެއް މީހުން ކިޔަނީ އެ ބޮނީއޭ. އެ ވާހަކައެއް. އެ ރަނގަޅު ވާހަކައެއް ނޫން. އޭދަފުށީގެ ހޮނިހިރު ބަތްޕެން މާލޭގާ އުޅޭ މީހުންނަށް އެންމެ ބޮޑަށް އެނގިގެން ދިޔައީ އޭދަފުށީގެ ފުޓުބޯޅަ ޓީމް ފުރަތަމަ ޑިވިޝަންގާ ގިނަ އަހަރުތަކެއް ވަންދެން އޮތުމުން. 92 ވަނަ އަހަރާ ހަމަޔަށް އެ ޓީމް ފުރަތަމަ ޑިވިޝަންގާ އޮވެ، މާލޭގެ އަވަށްތަކުން ނުކުތް މަޝްހޫރު ޓީމްތަކާ ވާދަކޮށް، ކާމިޔާބީތައް ހޯދިއިރު ގިނަ މީހުން އެކަން ގުޅުވަނީވެސް ބަތްޕެނާ. އެ ދުވަސްވަރު ހޮނިހިރު ދުވަހެއްގާ އޭދަފުށި މެޗެއް ކުޅޭނަމަ، އިދިކޮޅު ސަޕޯޓަރުންގެ ދުލުން މަލާމާތުގެ ރާގަކަށް އެންމެ ގިނައަށް ނުކުންނަ ބަހަކީވެސް ބަތްޕެން. ނަމަވެސް މިއީ އޭދަފުށީގެ ކުޅުންތެރިން އޭރު ރުޅިއަންނަ ބަހެއް ނޫން. އޭގެ ސަބަބުން އެމީހުންނަށް ލިބިގެންދިޔައީ އިތުރު ހިތްވަރެއް. އިދިކޮޅު ގޯލަށް ޖަހަމުންދިޔައީ އިތުރު ލަނޑުތަކެއް. އޭގެ ސަބަބެއްކަމަށް ބެލެފަ މި އޮންނަނީ ހޮނިހިރު ބަތްޕެން އެ އާއްމުކޮށް މި ރާއްޖޭގެ މަޝްހޫރުވެފަ އޮންނަނީ އޭދަފުށީ މީހުންނަށް ކަމަށް ވީމަ، އަޅުގަނޑުމެންނަށް ވެސް އެ ދުވަހު ކުޅޭ މެޗްތަކުގަ ފުދޭވަރެއްގެ ހިތްވަރުތަކެއް ލިބޭ. އަނެއްކާ ދަނޑު ބޭރުން އެދޭ ސަޕޯޓުގަ ވެސް ގިނައިން ހަމަ ބަތްޕެނޭ ކިޔާފަ ގޮވީމަ އަދި އިތުރު ހިތްވަރުތަކެއް ލިބި، އެހެންވީމަ ކާމިޔާބު ވަނީ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހޮނިހިރު ދުވަހަކީ އަސްލު އަހަރެމެންގެ ދުވަސް އަސްލު. އަހަރެމެންގެ ދުވަހޭ ބުނަން ވެސް ރަނގަޅު. ކިތަންމެ ވަރުގަދަ ޓީމް ވެސް ބަލި ކުރެވޭނެ އެ ދުވަހު. ހާއްސަކޮށް ވިކްޓްރީ އިނގޭ. ދެން އުފެދޭ ސުވާލަކީ، ހޮނިހިރު ދުވަސްތަކުގާ އާއްމުކޮށް އޭދަފުށީ ޓީމް މޮޅުވާކަމަށް އެންމެންވެސް އިއްތިފާގުވާއިރު، ބަތްޕެނާ ޓީމްގެ ކާމިޔާބީއާ ގުޅުވާލެވިދާނެތޯ؟ ގިނަ ބަޔަކު ބުނަނީ، ހޮނިހިރުގާ އެމީހުން މޮޅަށް ކުޅެނީ ބަތްޕެން ބޮއެގެން ދަނޑަށް އަރާތީ ކަމަށް. އެހެން ނަމަވެސް މިކަމާ ޓީމުގެ އޭރުގެ ކުޅުންތެރިންނާ އޮފިޝަލުން އެއްބަހެއް ނުވޭ. އަޅުގަނޑު މަސައްކަތް ކުރީ 1987 ވަނަ އަހަރުން ފެށިގެން 92 ވަނަ އަހަރާ ހަމަޔަށް އޭދަފުށީ ޒުވާނުން ޖަމިއްޔާ ފުޓްބޯޅަ ޓީމުގަ އެ ކުދިންނަށް އެހީތެރިވުމުގެ ގޮތުން. އަޅުގަނޑެއް ހަމަ ގައިމުވެސް ނުދެކެން ފުޓްބޯޅަ ދަނޑަށް އަރަން ވެގެން ނޫނީ އެރުމުގެ ކުރީގަ ވެސް ބަތްޕެން ބޯތަނެއް. ދެން އަޅުގަނޑު ފުޓްބޯޅަ ކުޅުނުއިރު މި ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ކުޅުނު ދުވަސްވަރު ބަތްޕެނާ ފުޓްބޯޅައާ ހަމަ އަނެއްހެން އެއްވެސް ގުޅުމެއް ނެތް. ދެން އަނެއްހެން އެއްވެސް ގޮތަކުން އެ އެނަޖީއެއް ގޮތުން ވެސް ނޫނީ އަދި އާދަޔާ ކެއުމެއް ގޮތުން ވެސް ބަތްޕެނެއް އަޅަން އަޅުގަނޑުމެން ބޭނުމެއް ނުކުރަން. ދެން މާލޭގަ އެހެން އުޅުމުގެ ތެރޭގަ ހޮޓާ ހޮޓަލެއް ވަދެ އެހެން ބަތްޕެން ލިބެން ހުންނަ ފަހަރަކު އެ ބަތްޕެން ލިބޭނެ ހަމަ. އަޅުގަނޑު ވެސް ބޮން އަދި އެހެން މީހުން ވެސް ބޯ. ދެން ސީދާ އަޅުގަނޑު ފުޓްބޯޅަ ކުޅުނުއިރު ސީދާ ބަތްޕެނާ ގުޅުމެއް ހުއްޓޭ އެހެން ވަރަށް އުނދަގޫ ދަންނަވަން. ދެން އަނެއްކާ މި ކާނާއެއް ގޮތުން ނޫނީ ވަކި އެނަޖީއެއް މެއިންޓެއިން ކުރުމުގެ ގޮތުން ވެސް ވަކި ބަތްޕެން އަޅުގަނޑުމެން ބޭނުމެއް ނުކުރަން ހަމަ. ބަތްޕެން ނުބޯ މާލެއަކު ވެސް. އެ މާލޭގަ ކުޅެން ގޮސް ދެއްކި ވާހަކައެކޭ. މި ބަތްޕެން ކައޭ. މިހާރަކު ނުކަ ބަތްޕެން. އޭދަފުށީގެ ޒަމާންވީ ބަތްޕެން އުވިގޮސް މިއަދު ބަތްޕެން ކެއްކުމާ ބުއިމުގާ އެރަށެކޭ ރާއްޖޭގެ އެހެން ރަށްތަކެކޭ ތަފާތެއް ނެތް. އެހެން ނަމަވެސް އެމީހުންގެ ފަސްބައިގާ ހަރުލި ނަމަށް އަދިވެސް ނިމުމެއް ނެތް. އެކަމަކު އެރަށުގެ ގިނަ މީހުންނަށް އެނަމުން މުހާތަބް ކުރިޔަސް އެއީ މާބޮޑު މައްސަލައެއްވެސް ނޫން. ބަތްޕެނުގެ ވާހަކަ އެހެން ބުނީމަ އަޅުގަނޑު ވެސް އުފާވޭ. އެއީ ރާއްޖެއަށް އައި އެންމެ ބޮޑު ވަބާ ކޮލެރާ. އެއިން ދިފާއުވުމަށްޓަކާ ހުރިހާ ޑޮކްޓަރުންވެސް ލަފާދިނީ ބަތްޕެން ބުއިމަށް. އެދެން އަޅުގަނޑު ވަރަށް އުފާވާ ކަމެއް. ހޮނިހިރު ބަތްޕެނޭ ކިޔަން އެއްވެސް އެއްޗެއް ހިތަކަށް ނާރާ. ދެން ވަރަށް އުފާވޭ އެހެން ބުނީމަ. ގިނަ ފަހަރަށް އަސްލު ވާގޮތަކީ އޭދަފުއްޓޭ ބުނީމަ، އަނެއް ވަރަށް ކޮންމެސް ވަރަކަށް ދެރަވުން އިހުސާސް ކުރެވޭ. އެކަމު އޭދަފުށީ ހޮނިހިރު ބަތްޕެނޭ ބުނީމަ އަސްލު ހަމަ ވަރަށް ފަހުރުވެރިވޭ އިނގޭތަ. ބުނޭ، މާލޭ މީހުން ވެސް ބުނޭ، ރަށްރަށު މީހުން ވެސް ބުނޭ. އަހަރުމެން ބުނަނީ އަހަރުމެން ގަވާއިދުން ބޯ އެއްޗެކޭ، އަހަރުމެން މައިންބަފައިން އަހަރުމެންނަށް ދިން އެއްޗެކޭ ކުޑައިރު. އޭދަފުށި ބަތްޕެނޭ ބުނީމަ ދެން ވަރަށް ފަހުރުވެރިކަމާއެކު ބުނެލެވޭނެ އޭދަފުށީ ރައްޔިތެއްކަން. ދެން ވަރަށް ފަހުރުވެރިވޭ އެހެން ބުނާން ވާތީވެ. އާއްމު ގޮތެއްގަ ރާއްޖެތެރޭގަ ހުރިހާ މީހުން ވެސް ވަރަށް ދިމާކުރާނެ އޭދަފުށީ ބަތްޕެނޭ ބުނެ. ދެން ވަރަށް ފަހުރުވެރިވޭ އެކަމަށް. ދެން އަނެއް ގޮތަށް އަހަރުމެން ދޯ، އަހަރުމެން ވެސް އުފާވާނެ އެހެން ވާހަކަ ހޮނިހިރު ދުވަސް، ހޮނިހިރު ބަތްޕެނޭ ކީމަ. އެގޮތަށް ވާހަކަ. ހޮނިހިރު ބަތްޕެނޭ ބުނީމަ ދެން ވަރަށް ފަހުރުވެރިވޭ. ދެން މިހާރުވެސް އަދި ދެން ކުރިއަށް އޮތްތާވެސް އަދި ރޯދަމަސް ވެސް ހަމަ ހޮނިހިރު ބަތްޕެން ހަމަ އެއާ ނުލާ ނޫޅެވޭނެކަން އެބަ އިނގޭ. ދެން މިހާރުވެސް ވާކީ ހޮނިހިރު ބަތްޕެން އެބަ ކައްކާ. އެއް ހަފްތާއިން އަނެއް ހަފްތާ ހަމަ އެބަ ދޭ ހޮނިހިރު ބަތްޕެން. ދެން ބައެއް ފަހަރަށް އެ ރައްދުގަ އަޅުގަނޑު ހުންނާނެ ބައެއް މީހުންނަށް ޖަވާބުވެސް ދީފަ. ބަތްޕެނެއް ނުބޮވޭނެ، ބިޔޭނެ މީހަކަށް. ސަރުކާރުން ކުރީގަ މި ހޮނިހިރު ދުވަސް ދުވަހަކީ ބަންދު ދުވަހެއް ގޮތުގައެއް ނޫން މި އޮންނަނީކީ. ދެން އަސްލު ހަމަ ބަތްޕެން ބޯލަން ސަރުކާރުން ހޮނިހިރު ދުވަސް ބަންދުކޮށްފަ އޮތީމަ އަސްލު ވަރަށް ފަހުރުވެރިވޭ އަދި. މިހާ ހިސާބަށް އައިއިރުވެސް ބަތްޕެނުގެ ތާރީހާ ހަމަޔަށް ދެވޭވަރެއް ނުވި. ނަމަވެސް އޭދަފުށީ ކައުންސިލްގެ ޒިންމާދާރު އިސްވެރިޔާ ނިއުމާ އަހުމަދު ވަނީ ބަތްޕެނުގެ ވާހަކަ އެންމެ ކުރިން ދެކެމުން އަންނަ ގޮތް ޕްރޮގްރާމާ ހިއްސާކޮށްދެއްވާފަ. ބަތްޕެން ކިޔުނު ގޮތަކީ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަވާ ގޮތުން ވެއްޖެ، އަޅުގަނޑު އަދި ހޯދި ހޯދުންތަކުން އެނގިފަވާ ގޮތުން ވެއްޖިއްޔާމު، މި ބަތްޕެން ކިޔުނީ އިހުޒަމާނުގެ މި ފަގީރު ދުވަސްވަރު ދެއްތޯ، މުހައްމަދު އަމީން ދުވަސްވަރުގަ ގޭގެއަށް އެކަލަ ކާޑު ބެހި ދުވަސްވަރު ކޮންމެ ގެއަކަށް އެދޭ ހަނޑޫކޮޅު ގިނަ، މި ހަނޑޫކޮޅުގަ ހަދާ ގޮތަކީ އެމީހުން ކުދިންނަށް ކާންދޭން ވެގެން އޭގަ ބަތްޕެން ކައްކަނީ ކޮންމެ ހަފްތާއެއްގެ ހުކުރު ދުވަހު ފިރިހެނުން ރަށުގަ ތިބޭ ދުވަހު. ދެން އެ ބަތްޕެން ކައްކާފަ ދެން އެ ކުދިން މި ރީތި ރީތި ހަމަ މި ދެންނެވި ރީތި ރުނބަޔަކަށް އަޅާފަ މަތިޖަހާފަ ބަހައްޓަނީ އައްސާފަ. ފޮތިކޮޅަކުން އައްސާފަ މަތިޖަހާފަ ބަހައްޓާފަ ދެން މީތި ކޮންމެ ދުވަހަކު ކުދިންނަށް މި ދޭ ކަމަށް ވަނީ އެމީހުންގެ ކުދިންނަށް. ކުދިންނަށް ކޮންމެ ދުވަހަކުވެސް ދެނީ އެކަލަ އިހުޒަމާނުގައި ބޭނުންކުރާ ތުޅަލަކުން ނަގާފަ ކޮންމެ ކުއްޖަކަށް ތުޅަލެއް ދީފަ އެ ދޭ ތުޅަލުގެ ބަދަލުގަ އަނެއްކާ އެއަށް މިއަޅަނީ ފެން ތުޅަލެއް. ފެން ތުޅަލެއް އެޅީމަ ދެން ކޮންމެ ދުވަހަކުވެސް އޭތި އެ ދޭކަމަށް ވަންޏާމު ގިނަވޭތާ ދެއްތޯ އެބަ. ގިނަވީ ދެން މީތި މި ދެމިގެން ދަނީ ކޮންމެ ދުވަހަކު އެ ނަގާވަރަކަށް ފެން އެޅޭ ކަމަށް ވަންޏާމުން ގިނަވެގެން ދިޔާމަ މީތި މި ދެމިގެން ދަނީ ހޮނިހިރަކާ ހިސާބަށް. އެ ހަމަ ކާން ބޭނުންކުރި އެއްޗެއް ކަމަށް އަޅުގަނޑަށް ހަމަ މައުލޫމާތު ލިބިފަ އޮތީ. ބޯން ބޭނުންކުރި އެއްޗެއްގެ ގޮތުގަ. އެއީ އަޅުގަނޑަށް އިހުޒަމާނުގެ މީހެއްގެ ފަރާތުން ލިބުނު މައުލޫމާތަކުން މި ކިޔުނު ގޮތަކީ މީ ބަތްޕެން ކިޔުނު ގޮތަކީ. އެ ދެން އެކަލަ ފަގީރު ޒަމާނުގަ ވެއްޖިއްޔާ އެއްޗިހި އެގޮތަށް ބޭނުން ކުރެވިދާނެ ކަމަށްވެސް ގަބޫލު ކުރެވޭ. އެއްޗެއް ނުލިބޭ އިރުގަ ދެއްތޯ މިހާރާ އެހާރާ ދެން ތަފާތު ކަމެއް ހުންނާތީވެސް އެ ވެދާނެ އެގޮތަށް. އެއްގޮތަކަސް އަޅުގަނޑަކަށް ނޭނގެ ދެން ހުއްޓުނު ހިސާބެއް. އަޅުގަނޑުމެންނަށް ވީ ފަހުން ވެސް އެ ބަތްޕެނެއް އަޅުގަނޑުމެންނަކަށް ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ މައިންބަފައިން ދިޔެ ހަދާފައެއް ނެތް. އެގޮތަށް ކައްކާ އެއްޗެކޭ ކިޔާފަކާސް އަދި އެގޮތަކަށް މައުލޫމާތު ލިބިފަކާ. އޭދަފުށީގެ ނަން އިވޭ ކޮންމެ ފަހަރަކީ ސިއްހަތަށް ފައިދާހުރި އަނގަޔަށް މީރު ބަތްޕެނުގެ މަތިން ހަނދާންވާ ފަހަރެއް. އޭދަފުއްޓަށް ތޯތޯ ވާހަކައިގެ ތެރެއިން ލިބިގެންދިޔަ މި ނަން ނުފުހެވި މުޖުތަމަޢުގެ ތެރޭގަ ޒަމާންތަކަކަށް ހަރުލާފަ ހުންނާނެ. އެހެން ނަމަވެސް، ޔަގީންވާ ކަމަކީ ކުރިން ބުއިގޮތަށް ދެ ދުވަސް ނުވަތަ ތިން ދުވަސް ވެފާ ހުންނަ ބަތްޕެން މިހާރުގެ ކުދިން ނުބޯނޭކަން. ކުރިން ބުއި ހުތް ބަތްޕެނުގެ ބަދަލުގަ އޭދަފުށީގެ މިހާރުގެ ޒުވާނުން ބޯން ބޭނުންވަނީ ހޫނު ބަތްޕެން.